만나서 정말 반갑습니다. 가수 에일리입니다. 여러분 기분 어떠세요? 안녕하세요. 기분 어떠세요? 즐거우세요? 즐거우세요? 네. 오늘 여러분들께서 즐거운 시간 보내실 수 있도록 저 에일리가 오늘 열심히 한번 무대를 모셔보도록 하겠습니다. 저와 같이 즐겨주실 분 어디 계신가요? 어디 계신가요? 네, 오늘 정말 많은 분들이 와주셨는데 오늘 이렇게 여러분들과 함께 할 수 있어서 너무너무 기쁘고 또 오늘 여러분들 좋은 추억 많이 쌓고 가실 수 있도록 열심히 한번 해보도록 하겠습니다. 자, 다음 곡은 지금 오늘 날씨랑 또 너무 잘 어울리는 노래인데 아시는 분들은 큰 목소리로 꼭 따라 불러주셨으면 좋겠습니다. 또 지금 또 방송 녹화 중이잖아요. 지금 이 타이밍에 우리 핸드폰 플래시를 다 같이 켜주시면 어떨까요? 옆에 계신 분들도 다 같이 핸드폰 플래시 있으면은 한번 켜주실 수 있을까요? 너무너무 지금 노래랑 잘 어울릴 것 같아서 너무 예쁘네요. 너무 아름답습니다. 자, 다음 곡 아시는 분들 큰 목소리로 함께 따라 불러주셨으면 좋겠습니다. 노래간으로서 들려드릴게요. 감사합니다. 어떠세요? 좋아요? 제 목소리가 잘 들리나요?
지금 제 인이어에는 제 마이크가 안 들어오는 것 같아가지고 혹시 볼륨을 좀 넣어주실 수 있을까요? 감사합니다. 전 지금 제 목소리가 안 들려가지고 감으로 부르고 있는데 잘 부르고 있나요? 괜찮아요? 아, 너무 다행이네요. 마지막에 또 이렇게 극적인 엔딩의 노래가 늘었어는 또 처음이었던 것 같아요. 이렇게 스파클러 또 멋있는 무대 이펙트와 함께 하니까 더욱 더 멋진 무대가 꾸며지고 있는 게 아닌가라는 생각이 드는데, 자, 이제부터 또 쭉쭉 달려야죠. 그쵸, 여러분? 쭉쭉 달려야죠. 그쵸, 여러분? 제가 이제 다음부터 쭉쭉 불러드릴 곡들은 여러분들이 오늘 앵콜곡을 몇 곡이나 들으실 수 있을지가 달려있어요. 그래서 지금부터 정말 흥이 많게 제대로 즐겨주시면은 앵콜곡이 2개가 될 수도 있고 3개가 될 수도 있고 4개가 될 수도 있고 5개가 될 수도 있고 여러분들이랑 밤도 새워갈 수도 있어요. 그렇기 때문에 이 다음 곡 신나게 큰 목소리로 따라 불러주실 자신 있을까요? 자신 있으세요? 그럼 이게 마지막 곡이 될 수도 있으니까 정말 큰 목소리로 따라 불러주셔야 돼요. 손대지만 들려드릴게요. 기분 좋으세요?
여러분 지금부터 이제 뭔가 시작할 것 같은데 여러분 마지막 곡이 될 수도 있습니다. 다 같이 자리에서 일어나서 마지막 곡 즐겨볼까요? 자리에서 일어나도 될까요? 대신 나오시면 위험하니까 방송 촬영 중이니까 우리 제자리에서 최대한 즐겁게 노는 모습 보여주셔야 돼요. 아시겠죠? 자, 자리에서 우리 큰 목소리로 따라 부르고 또 춤도 추면서 마지막 곡 여러분들과 함께 하겠습니다. 기분 좋으면 한 곡 더 부르고 갈 수도 있으니까 정말 크게 따라 불러주셔야 돼요. 준비됐습니까? 보여줄게 들려드릴게요. 자, 옆에 계신 분들까지 다 큰 목소리로 준비 시작! 자, 그게 지우고 미련 없이 후회 없이 다 같이 마지막 곡으로 그럼 스트레스 한번 풀어볼까요? 다들 스트레스 많이 혹시 쌓이셨나요? 이제 올해가 많이 쌓이셨어요? 어떤 스트레스가 있을까? 학업 스트레스 소리 질러! 직장 내에서 스트레스 소리 질러!
뭐였을까? 육아 스트레스 소리 질러! 이 소리가 어머님도 아직 육아하시는구나. 육아 스트레스가 이렇게 많이 소리 지를 정도로 육아 스트레스 다시 한번 소리 질러주세요. 제가 사실 이제 4월에 결혼을 했습니다. 그래가지고 네, 이세 계획을 하고 있는데 여러분들이 이렇게 육아 스트레스에 소리를 크게 질러주시면 다시 한번 생각을 해봐야 되는 거 아니에요? 그래도 행복하시죠? 감사합니다. 네, 어머님들께서 크게 소리 질렀을 때 옆에 자녀가 없었기를 바랍니다. 네. 자, 이 마지막 곡은 앰모스피어라는 곡인데 이 곡은 다 같이 정말 발바닥에 불이 나도록 함께 뛰어주셔야 또 즐거운 노래니까 이 노래의 내용처럼 우리 모두가 하나가 돼서 즐겨봅시다. 축제니까. 이런 내용이 담겨 있습니다. 자, 마지막 곡 앰모스피어라는 곡 들려드리고 저희 에이는 여기서 물러나겠습니다. 좋은 시간 보내세요. 감사합니다.